గాంబియాలో భారతదేశ మందుల కంపెనీ తయారు చేసిన దగ్గు సిరప్స్ తీసుకోవడం ద్వారా 67 మంది పిల్లలు చనిపోయారు. హర్యానాకు చెందిన ఈ కంపెనీ దగ్గు సిరప్ తయారు చేసింది. అయితే ఈ కంపెనీ పైన గతంలో కూడా ఆరోపణలు ఉన్నాయి. 2017లో కూడా జమ్మూ కాశ్మీర్లో ఇప్పుడు ఈ ప్రస్తుతం గాంబియాలో ప్రమాదానికి కారణమైన దగ్గు మందులో ఉన్న రసాయనకమే 2017లో ఒక మందులో ఉండడం వల్ల అక్కడ కూడా 17 మంది జమ్మూ కాశ్మీర్లో కూడా పిల్లలు చనిపోయారు. సో మరి అయినా కూడా మన రెగ్యులేటరీ వ్యవస్థలు ఎందుకు మేల్కొనలేదు? ఎందుకంటే ఇప్పుడు ఈ దగ్గు మందులో ఉన్నటువంటి ఒక కెమికల్స్ 2 రకాల కెమికల్స్, అవి చాలా విషతుల్యమైనవి. అది కడుపు నొప్పి నుంచి మొదలుకొని కిడ్నీస్ను దెబ్బతీయడం వరకు రకరకాల ప్రమాదకరమైన పర్యవసనాలకు దారితీసేటువంటి అవకాశం ఉంటుంది. ఎందుకంటే మందులు తయారు చేసేటప్పుడు క్వాలిటీ చెక్ అనేది చాలా రిగరస్గా ఉండాలి, సేఫ్టీ చెక్ ఉండాలి. ఎప్పుడు కూడా మనం వ్యాక్సిన్స్ అప్పుడు కూడా చెప్పుకున్నాం, సేఫ్టీ అండ్ ఎఫికసీ అనేది 2 కీలకమే. తర్వాత ఎఫోర్డబిలిటీ, అది కూడా చాలా కీలకం. సేఫ్టీ అంటే రక్షణ, ఈ మందు వాడితే ఉన్న రోగం తగ్గినా తగ్గకపోయినా కనీసం కొత్త రోగాలు రాకూడదు. 2 ఎఫికసీ, ఈ మందు పని చేయాలి. 3వది ఎఫోర్డబిలిటీ, ఆ మందు ప్రజలకు అందుబాటులో ఉండే ధరలో ఉండాలి. సో ఈ 3 ఫార్మా పాలసీలో కీలకం ఉండాలి. అన్ఫార్చునేట్లీ ఇటీవల కాలంలో మనము ఆ ఎఫోర్డబిలిటీ కూడా పక్కకు పడేసాం. ఇష్టం వచ్చినట్టుగా మందుల ధరలు పెంచేసుకోవడానికి ప్రభుత్వాలు అనుమతిస్తున్నాయి. ప్రైస్ కంట్రోల్ ఆర్డర్ కింద ఉండాల్సిన డ్రగ్స్ను రోజుకు కుదించి వేస్తున్నారు. ఇది మనం చాలా సందర్భాల్లో చెప్పుకున్న మందులు ఖరీదుగా మారిపోతున్నాయి. ఇక ఎఫికసీ అనేది క్వశ్చన్ మార్క్గానే ఉంది, ఎవరికీ తెలియదు ఎందుకు దీన్ని ఇన్ని రకాల మందులు అవసరమా అని కూడా డిబేట్ ఉంది. ఇప్పుడు సేఫ్టీ అనేది కూడా కన్సర్న్ అయ్యింది. చాలా దురదృష్టకరమైందంటే ఈ వివాదం వచ్చినప్పుడు ఇచ్చిన వివరణ చూస్తే ఆందోళన కలిగించింది. ఈ మందు భారతదేశంలో మేము అమ్మడం లేదు, భారతదేశంలో ఇది అందుబాటులో లేదు అంటే అర్థం ఏంటి? భారతదేశంలో అందుబాటులో లేకపోవడం ఉపశమనాన్ని కలిగిస్తుంది, ఊపిరి పీల్చుకుంటున్నాం నిజమే, కనీసం మన దేశంలో దీని ప్రమాదం లేదని. మన దేశంలో ఉపయోగించని మందును ఎందుకు మరి విదేశాల్లో అమ్మారు అంటే, విదేశాల్లో ఉన్న బిడ్డలు పాపం ఆ పేద ఆఫ్రికా దేశాల్లో ఉండే బిడ్డలు దిక్కులేని వాళ్ళనా? ఎందుకంటే ఇలా ఆఫ్రికా, లాటిన్ అమెరికా దేశాలకు భారతదేశ ఔషధాలు ప్రాణరక్షణ. ఎందుకంటే మన జనరిక్ డ్రగ్స్ అంటారు. ఇప్పుడు అమెరికా లాంటి కంపెనీలు తయారు చేసినవి ఇంటలెక్చువల్ ప్రాపర్టీ రైట్స్ ఉన్న మందులు, అంటే మేధో సంపత్తి హక్కులు, పేటెంట్ హక్కుల వల్ల చాలా ఖరీదైనటువంటి మందులు. వీటికి భారతీయ కంపెనీలు తయారు చేసే మందులు ఒక రకంగా చౌకగా అందుబాటులో ఉంటాయి. ఇప్పుడు ఎయిడ్స్ లాంటి మహమ్మారి ఆఫ్రికాను వణికిస్తున్న సమయంలో కూడా కాపాడింది భారతీయ ఔషధాలు. ఈవెన్ కోవిడ్ రాకముందు కూడా ప్రపంచంలో ఉండే వ్యాక్సిన్స్లో 60% ఇండియన్ వ్యాక్సిన్సే. ఈవెన్ మన మొదట్లో కూడా మన ఇండియన్ కోవిడ్ వ్యాక్సిన్ 90 దేశాలకు పైగా మనం సప్లై కూడా చేశాం. అందువల్ల ప్రపంచంలో ముఖ్యంగా థర్డ్ వరల్డ్ కంట్రీస్లో ఫార్మా ఔషధాల కొరకు వారు పాపం చూసేది భారతదేశం వైపు. ఈవెన్ అమెరికా లాంటి డెవలప్డ్ కంట్రీస్లో కూడా ఇండియన్ మెడిసిన్స్ అనేది చాలా పవర్ఫుల్గా వాడతారు. ఈవెన్ మేడ్ ఇన్ హైదరాబాద్ మెడిసిన్ కూడా వాడుతుంటారు. హైదరాబాద్ కూడా ఒక బల్క్ డ్రగ్ క్యాపిటల్గా పేరు మనకు. సో అందువల్ల భారతదేశానికి ఇంత ఇమేజ్ ఉంది ఫార్మా రంగంలో. అంటే మన మందులు చౌకగా ఉండడం వల్ల, సామాన్యుడికి అందుబాటులో ఉండడం వల్ల తృతీయ ప్రపంచ దేశాలు ఆశపడతాయి మన పైన. ఎందుకంటే వారికి ఇంకో మార్గం లేదు, డెవలప్డ్ కంట్రీస్ ఔషధాలు వాళ్ళు ఎఫర్ట్ చేయలేరు. అందువల్ల అలాంటి మంచి పేరున్న మన దేశానికి ఈ కంపెనీ చేసిన వ్యవహారం వల్ల ఇంత చెడ్డ పేరు వచ్చింది. అది కూడా మరి 2017లో జమ్మూ కాశ్మీర్లో ఈ అనుభవం చూశాకన్నా రెగ్యులేటర్లు ఎందుకు లేరు? మన దేశంలో వచ్చే సవాలు ఏంటంటే, ఒక రాష్ట్రంలో క్వాలిటీ చెక్ అంటే నాణ్యతా ప్రమాణాలు పరీక్షించినప్పుడు లేవని తెలిసిన ఔషధం కూడా ఇంకో రాష్ట్రంలో అమ్ముతున్నారు మన దేశంలోనే. అందువల్ల ఈ రాష్ట్రాల మధ్య సమన్వయం లేదు, రాష్ట్రాలకు కేంద్రానికి మధ్య సమన్వయం లేదు. సో ఈ సమన్వయం లేకపోవడం వల్ల జరుగుతున్నది ఏంటంటే, ఒక రాష్ట్రంలో క్వాలిటీ చెక్ ఫెయిల్ అయిన డ్రగ్ కూడా ఇంకో రాష్ట్రంలో అమ్ముతారు. ఇక ఎక్స్పోర్ట్ మరి ఏంటి?
ఇప్పుడు ఈ దగ్గు మందు కేవలం ఆ ఒక్క దేశానికే అమ్మారట. మరి ఆ ఒక్క దేశం కొరకే తయారు చేశారా? ఇప్పుడు అమెరికా లాంటి పశ్చిమ దేశాలపైన ఒక ఆరోపణ ఉంది, వీరు తృతీయ ప్రపంచ దేశాల ప్రజల్ని ప్రయోగాలుగా వాడుతారు అని. అంటే తమ మందులు, తమ విషతుల్యమైన మందుల్ని కూడా ప్రయోగించడానికి అలా క్వాలిటీ స్టాండర్డ్స్తో సంబంధం లేకుండా మన పైన ప్రయోగిస్తారన్న విమర్శలు ఉన్నాయి. ఇప్పుడు ఇండియాకు కూడా ఆ రకమైన విమర్శ వచ్చే పరిస్థితి ఉంది. ఎందుకంటే వారు నోరు లేని వారు కనుక, వాళ్ళు పేదవాళ్ళు కనుక వాళ్ళకి ఏ మందులైనా పంపుతారని. ఇది ప్రపంచవ్యాప్తంగా కూడా భారతీయ ఔషధాలకు చెడ్డ పేరు తెస్తుంది. ఇప్పుడు WHO కూడా తీవ్రంగా స్పందించింది. అందువల్ల ఇండియాలో అమ్ముతారా లేదా అనేది ఒక్క డైమెన్షన్ మాత్రమే. ఇండియాలో అమ్మకపోవడం సంతోషం, కానీ అది ఆఫ్రికాలో ఇప్పుడు ఈ దేశంలో జరిగిన పరిణామానికి సమాధానం కాదు. అందువల్ల ఖచ్చితంగా ఎగుమతులు చేస్తున్న ఔషధ కంపెనీలను, మన దేశంలో అమ్ముతున్న ఔషధ కంపెనీల పైన స్ట్రిక్ట్ సూపర్విజన్ లేకపోతే, క్వాలిటీ చెక్ లేకపోతే ప్రపంచంలో ప్రజల ప్రాణాలకే ముప్పు కాదు, మన దేశ ఇమేజ్కి ముప్పు, మన దేశంగా ఆర్థికంగా తీవ్ర నష్టం కాకపోవడానికి కారణమవుతుంది.